Those forsaking the law praise the wicked. Those keeping the law plead against them. Proverbs 28:4. కీటైన రాజ్యాంగము ఇది సాటి లేని రాజ్యాంగము, బలమైన రాజ్యాంగము మన భారత రాజ్యాంగము. నీటైన రాజ్యాంగము ఇది సాటి లేని రాజ్యాంగము, బలమైన రాజ్యాంగము మన భారత రాజ్యాంగము. నీటైన రాజ్యాంగము ఇది సాటి లేని రాజ్యాంగము, బలమైన రాజ్యాంగము మన భారత రాజ్యాంగము. భారత రాజ్యాంగము ఇది బలమైన రాజ్యాంగము, భారత రాజ్యాంగము ఇది బలమైన రాజ్యాంగము. భేదాల తావు లేదు, ధనిక పేదల తేడా లేదు. కుల మత భేదాల తావు లేదు, ధనిక పేదల తేడా లేదు. ప్రజల సంక్షేమం ప్రభుత్వ లక్ష్యమని చాటి చెప్పే రాజ్యాంగము, ప్రజల సంక్షేమం ప్రభుత్వ లక్ష్యమని చాటి చెప్పే రాజ్యాంగము. భారత రాజ్యాంగము ఇది బలమైన రాజ్యాంగము, మన భారత రాజ్యాంగము ఇది బలమైన రాజ్యాంగము. ప్రజల చేతులకే అధికారమిచ్చి ఒడిలో ఒదిగిన రాజ్యాంగము, ప్రజల చేతులకే అధికారమిచ్చి ఒడిలో ఒదిగిన రాజ్యాంగము. ప్రాథమిక హక్కులు విధులను సగి దాస్యము బాపిన రాజ్యాంగము, ప్రాథమిక హక్కులు విధులను సగి దాస్యము బాపిన రాజ్యాంగము. భారత రాజ్యాంగము ఇది బలమైన రాజ్యాంగము, మన భారత రాజ్యాంగము ఇది బలమైన రాజ్యాంగము.
ప్రజలందరూ